కష్టాలొస్తే ఏడుపు వల్ల జరిగేదేముంది, మొహంలో గ్లామర్ పోతుంది, తలంతా భారం అవుతుంది. ఆకాశం తెగి పడిపోతే ఏం చెయ్యాలన్నట్టు అలా తెగ ఆలోచించట్టు, నువ్వేదో ఆపేసేటట్టు. హ్యాపీగా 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 నువ్వు వాడిందే ఆటనుకుంటూ, నువ్వు పాడిందే పాటనుకుంటూ, లైట్ గా లాగించే వేట లైఫ్ లో ప్రతి పూట, ఎమ సీరియస్ గా ఫీల్ ఎంత సీన్ ఉందట. లైట్ గా లాగించే వేట లైఫ్ లో ప్రతి పూట.